ধন্যবাদ জানাইলাম ও ভিডিওটা দেখার লাগি। আমরা এখন আছি সিলেট বন্দর বাজার, আপনারা জানেন কোর্ট পয়েন্ট যেটারে কয় বন্দর বাজার, ও বন্দর বাজার। আমরা আছি হাসান মার্কেটের সামনে, মধুময় মার্কেটের সামনে এবং সিটি কর্পোরেশন ভবনের সামনে, জিন্দাবাজার রোড, হোটেলে জিন্দাবাজার রোড, মধুবন মার্কেট। এই দৃশ্যটা হয়তো আমরা আর দেখাইতাম পারতাম না। মধুবন মার্কেট 10 তারিখ থাকি খোলা অই যিবো সরকারর নির্দেশ অনুযায়ী, আপনারা জানেন। আমরা আজকে দেখাইলাম পবিত্র রমজান মাস এবং লকডাউন। এই সময়টায় আসলে আমরার সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি কী, আমরা এই বিষয়টাও আমরা আপনাদের সামনে উপস্থাপন করিয়ার। আশা করি এই আপনারা দেখে আনন্দিত অইবা। সিলেটর রাস্তাঘাট অনেক প্রবাসী ভাই বন্ধু অকলে দেখার লাগি অনেকটা আগ্রহ থাকইন। আমরা আপনারার কথা চিন্তা করিয়াও কিন্তু আমরা এই ভিডিওটা তৈরি করি। দেখরা আজকে সিলেট নগরীত অনেক মানুষ দেখা যার, যেটা এর আগে হয়তো অতটা দেখা গেছে না। রমজান মাস এবং যখন ঘোষণা করছে যে মার্কেট খুলা অইবো আগামী 10 তারিখ থাকি, তখন থাকিও মানুষর মনর ভিতরে একটু শান্তি আইছে যে হয়তোবা সরকারে কিছুটা লকডাউন খুলিয়া দিরা বা আমরা একটু চলাফেরা করতাম পারমু। আজকে রাস্তাঘাটে অনেক গাড়িও দেখা যার, অনেক সিএনজিও দেখা যার। আমরা আছি। আপনারা দেখরা অনেক সিএনজি বা অনেক গাড়ি, অনেক মানুষ আজকে দেখা যার। কারণ যখন থাকি ঘোষণা করছইন যে মার্কেটগুলা খোলা অইবো, তখন থাকি মানুষ মোটামুটি একটু আনন্দিত যে মানুষ বার অইতে পারবো। ওটাও মানুষর মনর মাঝে, এবং এই সাহসটা অওয়ায় গিয়া মানুষ কিন্তু টাউনমুখী অই গেছে এবং রাস্তাত আওয়া শুরু করছইন। এটা সিটি কর্পোরেশন ভবন, কুদরতুল্লাহ মার্কেট, হাসান মার্কেট, সব মার্কেটগুলা কিন্তু বন্ধ। 10 তারিখ থাকি এই দৃশ্য পাল্টি যিবো। মধুবন তো আর দেখাইছি, করিমুল্লাহ মার্কেটের দেখা যায় রাস্তা দেখা। এই সিলেটর দৃশ্যটা আপনারা বেশি করি শেয়ার করবা, আমরা আশা কররাম আপনারার শেয়ার আমরা কামনা করিয়ার। আমরা আজকে আর একটা লাইভ আপনারারে দেখানির চেষ্টা করমু। আপনারা লগে থাকবা। হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফ থাকি দেখি কতটুকু আপনারারে দেখানি যায়। আমরা আছি চেষ্টাত। এটা হলো করিমুল্লাহ মার্কেট রোড, তেতরতল রোড, নয়া সড়ক রোড। এই রোডও দিয়েও জায়গা যাইতা পারবা। এই যে মার্কেটগুলা। যাই হোক, দর্শক ভাই বইন অকল যারা প্রবাস থাকি দেখরা, আমরা বিশেষ করি প্রবাসী অকলর লাগি এই সমস্ত ভিডিওগুলা তৈরি করি। আপনারার গেছে আমরা অবশ্যই কৃতজ্ঞ। আপনারা দেখইন বিধায় আমরা করি, আপনারার ভালোবাসা অব্যাহত রাখবা, আপনারা সুন্দর সুন্দর কমেন্ট আমরার গেছে দিয়া পাঠাইবা, আমরা আশা কররাম। ধন্যবাদ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কে কোন জায়গা থাকি কমেন্ট করইন একটু দেখবা। আলী খান, শাহাদাত আলী খান, thank you ভাই কমেন্ট করার লাগি। তো যাই হোক, আমরা ওটাই বিদায় নিরামগি। আপনারা যে যেখানো আছইন, যেভাবে আছইন, ভালা থাকবা, নিরাপদে থাকবা, করোনা প্রতিরোধ আন্দোলনে অংশগ্রহণ করবা, মাস্ক, গ্লাভস ব্যবহার করবা, সরকারি নির্দেশ মানবা এবং বিশ্ব স্বাস্থ্য সংস্থার নির্দেশ মানবা, দূরত্ব বজায় রাখবা। আমরা আজকের ভিডিও দেখাইলাম, মার্কেট খোলার নির্দেশ দেওয়ার পর থাকিও কিন্তু শহরো মানুষ একটু বেশি বেশি দেখা যার এবং গাড়িও বেশি বেশি দেখা যার। আপনারা দেখরা। Thank you ভাই, শেয়ার করার লাগি। মিজানুর রহমান ভাই, অসংখ্য ধন্যবাদ ভাই। আছি আমি। Thank you Mizanur রহমান ভাই, আপনারা সকলকে ধন্যবাদ। বিদায় নিরামগি, অন্য কোনো সময় অন্য কোনো লাইভ দিমু, আপনারা লগে থাকবা। আমি আমির হোসেন সাগর আপনারার লগে আছি। আল্লাহ হাফেজ।